Welcome to My Dreams channel. So this is a continuation of the video of expected questions from the chapter Simple Harmonic Motion. In the first part of the video, we described about the questions based on potential energy, kinetic energy, displacement of the equation, various parameters related to the general form of the equations and forces acting on it, various parts. In this video, in the second part, we are explaining about the time periods and also the acceleration due to gravity. I already mentioned in the first video, so you are gaining 4 to 5 questions minimum from the chapter. So it will more number of questions we are discussing here. Now, first of all, simple pendulum. Time period formula is T is equal to 2 pi into root of L by G. Springs, T is equal to 2 pi into root of M by K. Guys, so there are two types of pendulum clocks, like springs okati, bobs okati, simple pendulums. Simple pendulum kaithe enti T is equal to 2 pi into root of L by G. Adhe springs kaithe formula enti T is equal to 2 pi into root of M by K. Oka word common ga use chestuntar question papers lo, seconds pendulum antar anamata. Seconds pendulum. What do you mean by the word seconds pendulum ante? Whose time period is 2 seconds? A pendulum yokka time period aithe 2 seconds untundo, that is called as what? Like seconds pendulum. Direct ga ilage kuda question adugutaru. Okka sari entante deeni base chesukoni models ela untayo vinandi. Like time period ichesi length ganukkomantaru, lekapothe time period length rendu ichi acceleration due to gravity edo place lo ganukkomantaru. Ilanti model questions deeni paina untayi. Kaani whereas when you come to springs ku vachesariki, spring ni cut chestu time periods adugutaru. Gurtunchukondi, F is equal to kx. So k1 x1 is equal to k2 x2. దీని బేస్ చేసుకున్న ఫార్ములా స్ప్రింగ్ కాన్స్టెంట్స్ పైన ఉంటుంది. సో లైక్ ఒక క్వశ్చన్ చూస్తే మనకి ఎగ్జాక్ట్లీ క్లారిటీ వస్తుంది. నౌ లెట్స్ సీ ఫ్యూ క్వశ్చన్స్ బేస్. దిస్ ఈస్ అ సింపుల్ థింగ్. సో ఎందుకంటే డైరెక్ట్గా సబ్స్టిట్యూషన్ మాత్రమే ఉంటాయి, కానీ అక్కడ అలా కాదు. సో వన్ ఆర్ టూ ట్రికీ థింగ్స్ ఉంటాయన్నమాట. నౌ లెట్స్ వాచ్ అబౌట్ దట్ ప్రాబ్లమ్స్. ఫర్ మోర్ క్వశ్చన్స్ అండ్ మోర్ వీడియోస్ ప్లీజ్ డూ సబ్స్క్రిప్షన్ అండ్ ప్లీజ్ షేర్ విత్ యువర్ ఫ్రెండ్స్ ఫర్ ఫ్రీ ఆఫ్ కాస్ట్. ఇట్ విల్ బి హెల్ప్ఫుల్ ఫర్ ద ప్రిపరేషన్ 100%. రైట్, నౌ లెట్స్ సీ సమ్ క్వశ్చన్స్ బేస్డ్ ఆన్ దీస్ థింగ్స్. ఇఫ్ ఎ స్ప్రింగ్ హ్యాస్ టైమ్ పీరియడ్ టీ అండ్ ఇట్ ఈస్ కట్ ఇన్ టూ ఎన్ ఈక్వల్ పార్ట్స్, సో దెన్ టైమ్ పీరియడ్ విల్ బి ఫర్ స్ప్రింగ్. వాట్ ఈస్ ద ఫార్ములా ఐ టోల్డ్ యూ ఫర్ ద టైమ్ పీరియడ్ జస్ట్ నౌ? టీ ఈజ్ ఈక్వల్ టు 2 పై ఇంటూ రూట్ ఆఫ్ ఎం బై కే. రైట్, అయితే ఇప్పుడు T1 by T2 ఈజ్ ఈక్వల్ టు అన్ని కాన్స్టెంట్లు ఇక్కడ రూట్ ఆఫ్ K2 by K1. ఐ నీడ్ టు ఫైండ్ నౌ K2 వాల్యూ. సో స్ప్రింగ్స్ కట్టింగ్ కేసులో ఏమన్నాను, K1 X1 ఈజ్ ఈక్వల్ టు K2 X2. మీన్స్ K ఈజ్ ద స్ప్రింగ్ కాన్స్టెంట్, X ఈజ్ ద లెంత్. ఒరిజినల్ స్ప్రింగ్ కాన్స్టెంట్ విల్ బి K అండ్ ఒరిజినల్ లెంత్ ఈజ్ L. నౌ వీ డోంట్ నో ద K2 వాల్యూ. K2 వీ డోంట్ నో, సో K డాష్ దట్ ఈస్ లెంత్ ఈజ్ నౌ టోటల్ ఇట్ ఈస్ కట్ ఇన్ టు ఎన్ పార్ట్స్. అంటే ఈచ్ పార్ట్ లెంత్ అవుతుంది, ఎంత అవుతుంది? ఎల్ బై ఎన్. నౌ ఎల్ఎల్ గెట్స్ క్యాన్సల్, కే డాష్ ఈజ్ ఈక్వల్ టు ఎన్ ఇంటూ కే. కే డాష్ ఈజ్ ఈక్వల్ టు వాట్ నౌ? ఎన్ ఇంటూ కే. T2 ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎన్కే బై కే. సో కేకే గెట్స్ క్యాన్సల్. నౌ T2 ఈజ్ ఈక్వల్ టు T బై రూట్ ఎన్. దిస్ విల్ బి హౌ టు, వన్స్ అగైన్ లిజన్ కేర్ఫుల్ హియర్, K1 X1 ఈజ్ ఈక్వల్ టు K2 X2. కే ఈజ్ ద ఒరిజినల్ స్ప్రింగ్ కాన్స్టెంట్, ఎల్ ఈజ్ ద ఒరిజినల్ లెంత్. నౌ ఆఫ్టర్ కట్టింగ్ వీ డోంట్ నో, వీ నీడ్ టు ఫైండ్. ఇట్ ఈస్ కట్ ఇన్ టు ఎన్ పార్ట్స్, సో ఈచ్ పార్ట్ లెంత్ విల్ బి వాట్ నౌ? ఎల్ బై ఎన్. సో రైట్, ఎల్ఎల్ గెట్స్ క్యాన్సల్. నౌ దిస్ ఈస్ ద న్యూ స్ప్రింగ్ కాన్స్టెంట్ సబ్స్టిట్యూటింగ్ ద వాల్యూ. Right, clear everyone? Next, the ratio of frequencies of two pendulums are 2:3. Then their lengths are in the ratio they are asking. So what is the formula for frequency? Frequency is equal to 1 by time period. So now N1 by N2 is equal to T2 by T1. N1 by N2 is given as 2/3. That is equal to T2 by T1. Now T1 by T2 is equal to 3/2. I got the ratio of time periods, but I'm supposed to find the time period ratio of what? Lengths. What's the basic relation? T is equal to 2 pi into root of L by G. Now T1 by T2 is equal to root of L1 by L2. So T1 by T2 already ento chindi manaki 3/2. 3/2 is equal to root of L1 by L2. Squaring on both sides, 9/4 is equal to L1 by L2. So then ratio of the lengths is what now? 9:4. అంటే మనకు ఫ్రీక్వెన్సీ ఇచ్చారు కదా, భయపడాల్సిన అవసరం లేదు. ఫస్ట్ వీ నీడ్ టు కన్వర్ట్ ఫ్రీక్వెన్సీ ఇన్ టు టైం పీరియడ్. సో ఎన్ ఈజ్ ఈక్వల్ టు 1/T, వీ నో దట్. సో N1 by N2 విల్ బి ఈక్వల్ టు T2 by T1. N1 by N2 ఈజ్ 2:3. సో T2 by T1 ఈజ్ 2:3. దిస్ ఇంప్లైస్ వాట్? T1 by T2 ఈజ్ ఈక్వల్ టు 3/2. ఐ నో ద బేసిక్ రిలేషన్, T ఈజ్ ఈక్వల్ టు 2 పై ఇంటూ రూట్ ఆఫ్ L బై జీ. రైట్, నౌ ఫాలోడ్ ఎవ్రీథింగ్ క్లియర్?
Right, now next model of question is based on simple pendulum when placed in a lift. So simple pendulums are placed in lift. T is equal to 2 pi into root of L by G. This is the time period of a simple pendulum normally. If it is placed in a lift moving up with an acceleration A, lift moving up with acceleration A. So apde ema vala time period formula T is equal to 2 pi into root of L by G plus A. అయితే చూడండి, వై? బికాస్ ఇన్ కేస్ ఆఫ్ లిఫ్ట్ మూవింగ్ అప్ ఎఫెక్టివ్ యాక్సిలరేషన్ విల్ బి జీ ప్లస్ ఏ. కాబట్టి టైం పీరియడ్ దీన్ని థియరీ లాగా అడగొచ్చు, ప్రాబ్లం లాగా అడగొచ్చు, డైరెక్ట్ ఫార్ములా ఇవ్వచ్చు కింద. లేదు అంటే లాస్ట్ ఇయర్ ఇన్ ద 2018 ద క్వశ్చన్ ఈజ్ ఆస్క్డ్ లైక్ దిస్ థింగ్, వెన్ ఏ సింపుల్ పెండిలం ప్లేస్డ్ ఇన్ ఎ లిఫ్ట్ ఈస్ మూవింగ్ అప్ వర్డ్స్ విత్ అన్ యాక్సిలరేషన్ ఏ, వాట్ హ్యాపెన్స్ టు ఇట్స్ టైం పీరియడ్? వెన్ ఇట్ ఈస్ మూవింగ్ అప్ యాక్సిలరేషన్ విల్ ఇంక్రీస్, సో టైం పీరియడ్ విల్ డిక్రీస్. ఆప్షన్స్ ఆర్ లైక్ దిస్ థింగ్స్, ఇట్ విల్ ఇంక్రీస్, ఇట్ విల్ డిక్రీస్, ఇట్ విల్ రిమైన్ సేమ్. ఇలా ఉంటాయి ఆప్షన్స్ మనకి. సో అంటే ఒకటే కాన్సెప్ట్ ని దే మే బి ఆస్క్డ్ ఐదర్ థియరటికలీ ఆర్ ప్రాబ్లమాటికలీ. సో మీరు జాగ్రత్తగా చూసుకోవాలి. ఇది ఏంటి, లిఫ్ట్ మూవింగ్ అప్ విత్ యాక్సిలరేషన్ ఏ. నౌ లిఫ్ట్ మూవింగ్ డౌన్ విత్ యాక్సిలరేషన్ ఏ, లిఫ్ట్ మూవింగ్ డౌన్ విత్ యాక్సిలరేషన్ ఏ, అప్పుడేమవ్వాలి, టీ ఈజ్ ఈక్వల్ టు 2 పై ఇంటూ రూట్ ఆఫ్ ఎల్ బై జి మైనస్ ఏ. యాక్సిలరేషన్ విల్ డిక్రీజ్, సో టైం పీరియడ్ విల్ ఇంక్రీజ్. యాక్సిలరేషన్ విల్ డిక్రీజ్, సో అగైన్ దే మే బి ఆస్కింగ్ ఎస్ ఎ ప్రాబ్లమ్ ఆర్ థియరీ. సో ఇన్ కేస్ ఆఫ్ ఫ్రీలీ ఫాలోయింగ్ లిఫ్ట్, ఫ్రీలీ ఫాలోయింగ్ లిఫ్ట్ అంటే ఐడియా ఉంది కదా మనకి. ఫ్రీలీ ఫాలోయింగ్ అంటే ఏంటి మనకి, జీ ఈజ్ ఈక్వల్ టు జీరో, సో టైం పీరియడ్ విల్ బి ఇన్ఫినిటీ. ద క్వశ్చన్ విల్ బి లైక్ దిస్ థింగ్, వాట్ ఈస్ ద టైం పీరియడ్ ఆఫ్ ఎ సింపుల్ సెకండ్స్ పెండ్యులం. వాట్ డూ మీన్ బై అవర్ సెకండ్స్ పెండ్యులం? ఇన్ ద క్వశ్చన్లో డిస్కస్ చేశాము, ద సింపుల్ పెండ్యులం హూస్ టైం పీరియడ్ ఈస్ 2 సెకండ్స్ ఈస్ కాల్డ్ యాజ్ సెకండ్స్ పెండ్యులం. ఇఫ్ ఇట్ ఈస్ ప్లేస్డ్ ఇన్ ఏ ఫ్రీలీ ఫాలోయింగ్ లిఫ్ట్, సో వాట్ ఈస్ ఇట్స్ టైం పీరియడ్ అని అడుగుతారు క్వశ్చన్లో. ఆన్సర్ ఈజ్ వాట్? ఇన్ఫైనిటీ. వాట్ ఈస్ ఆన్సర్? ఇన్ఫైనిటీ. వై ఇట్ ఈస్ ఇన్ఫైనిటీ మీన్స్ వాట్? ఫ్రీలీ ఫాలోయింగ్ లిఫ్ట్ జీ విల్ బి ఈక్వల్ టు జీరో. దిస్ ఈస్ ద రీజన్. నెక్స్ట్ వన్ మోర్ క్వశ్చన్, వై పెండ్యులం క్లాక్స్ ఆర్ నాట్ యూస్డ్ ఇన్ ఆర్టిఫిషియల్ శాటిలైట్స్? గాట్ ద క్వశ్చన్? థియరటికలీ, వై పెండ్యులం క్లాక్స్ ఆర్ నాట్ యూస్డ్ ఇన్ కేస్ ఆఫ్ ఆర్టిఫిషియల్ శాటిలైట్స్? ఇన్ కేస్ ఆఫ్ ఆర్టిఫిషియల్ శాటిలైట్స్ జీ విల్ బి ఈక్వల్ టు జీరో, సో టైం పీరియడ్ విల్ బి ఇన్ఫైనిటీ. సో పెండ్యులం క్లాక్స్ డస్ నాట్ వర్క్ ఇన్ ద ఆర్టిఫిషియల్ శాటిలైట్స్. వాట్ ఈస్ అదర్ ఆల్టర్నేట్ ఫర్ అస్? స్ప్రింగ్స్ బేస్డ్ క్లాక్స్. స్ప్రింగ్స్ బేస్డ్ క్లాక్స్ విల్ బి యూస్డ్. సో దీస్ ఆర్ ద పాసిబుల్ థియరీ క్వశ్చన్స్, సో బేస్డ్ ఆన్ ద కాన్సెప్ట్ ఆఫ్ టైం పీరియడ్ ఆఫ్ ఎ సింపుల్ పెండ్యులం. Right, next question is, if the length of second pendulum is halved, what happens to time period? This is the question most times asked question in the ESET entrance examinations. So intermedi, if the length of second pendulum is halved, length tagipindi and mana basic relation em iskovali ikkada, t is equal to 2 pi into root of l by g. Aithe what is the relations between here time period and length? So t is directly proportional to root l. t1 by t2 is equal to root of l1 by l2. ఫస్ట్ కేస్ టు పెండిలం ఈ సెకండ్స్ పెండిలం, సో 2 సెకండ్స్. సెకండ్ కేస్ యూ డోంట్ నో, లెంత్ ఈజ్ హాఫ్డ్ అంటే ఎల్ బై టూ, ఎల్ఎల్ గెట్స్ క్యాన్సిల్, 2 గోస్ అప్, 2 బై టీ టూ ఈజ్ ఈక్వల్ టు రూట్ 2. నో టీ టూ ఈజ్ ఈక్వల్ టు 2 బై రూట్ 2, దట్ ఈజ్ రూట్ 2 సెకండ్స్ ఆర్ 1.414 సెకండ్స్. వాట్ హ్యాపెన్స్ ఇఫ్ ద లెంత్ ఆఫ్ సెకండ్ పెండ్యులమ్ ఈస్ హాఫ్డ్? క్వశ్చన్లో ఏం చూసుకోవాలి మనకి, రిలేషన్ బిట్వీన్ వాట్ పారామీటర్స్? సో బేసిక్ ఫామ్లో మనకు తెలుసు, టీ ఈజ్ ఈక్వల్ టు 2 పై ఇంటూ రూట్ ఆఫ్ ఎల్ బై జి. రైట్, నా టీ ఈజ్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు రూట్ ఎల్. టీ వన్ టీ టూ టూ కేసెస్, రూట్ ఆఫ్ ఎల్ వన్ ఎల్ టూ. లెంత్ హాఫ్, ఇనిషియల్ లెంత్ ఎల్, ఫైనల్ లెంత్ ఎల్ బై టూ. ఇనిషియల్ సెకండ్స్ పెండ్యులమ్ 2 సెకండ్స్, ఫైనల్ యూనిట్ టు ఫైన్, సబ్స్టిట్యూటింగ్ ద వాల్యూస్. రైట్, నెక్స్ట్ మోడల్ ఆఫ్ ద క్వశ్చన్ ఈస్, ద లెంత్ ఆఫ్ సెకండ్స్ పెండ్యులమ్ ఈజ్ 100 సెంటీమీటర్. టు హ్యావ్ ఏ పీరియడ్ ఆఫ్ హాఫ్ దిస్ వాల్యూ, లెంత్ ఈజ్ రెడ్యూస్డ్ బై. లెంత్ ఈజ్ రెడ్యూస్డ్ బై. ఇక్కడ ఈ మోడల్ క్వశ్చన్లో ఇంపార్టెంట్ థింగ్ ఏంటంటే, క్వశ్చన్లో చూసుకోవాలి లెంత్ ఈజ్ రెడ్యూస్డ్ బై ఆ రెడ్యూస్డ్ టు ఆన్. ఒక వర్డ్తో మొత్తం ఆన్సర్ మారిపోతుంది. లెట్ సి అగైన్ ద రిలేషన్ ఈస్ బిట్వీన్ టైం పీరియడ్ అండ్ లెంత్. అగైన్ ద బేసిక్ ఫార్ములా ఈస్ టీ ఈజ్ ఈక్వల్ టు 2 పై ఇంటూ రూట్ ఆఫ్ ఎల్ బై జీ. నౌ టీ వన్ బై టీ టూ ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎల్ వన్ బై ఎల్ టూ. ఫస్ట్ ఏంటి, సెకండ్స్ పెండ్యులం, సో టీ వన్ ఈజ్ 2 సెకండ్స్. ఏమన్నాడు, టైం పీరియడ్ ఈజ్ హాఫ్డ్. టైం పీరియడ్ 2 సెకండ్స్లో హాఫ్ అంటే ఎంత, 1 సెకండ్. ఇనిషియల్ లెంత్ ఈజ్ 100, ఫైనల్ లెంత్ చూడు, నో యూనిట్ టు ఫైండ్. నా స్క్వైరింగ్ ఆన్ బోత్ సైడ్స్,
4 by 1 is equal to 100 by L2. L2 is equal to 100 by 4. That is equal to 25 centimeter. First option ye undi, so pettadaniki try chestamu, but that is the wrong answer. Endukante naaku vachindi enti final length. Question lo em adugutunna, enta reduce cheyalani adugutunna. How much it should be reduced by? Initial length ento unde manaki 100 centimeter. Final length ento undi 25 centimeter. Ante enta reduce cheyalsi vachindi? 100 minus 25, 75 centimeters reduce cheyalsi vachindi. Question lo idi జాగ్రత్తగా చూసుకోవాలి లేదు ఇదే క్వశ్చన్లో రెడ్యూస్డ్ టు అంటే ఫైనల్ ఎంత అడిగినప్పుడు అప్పుడు డైరెక్ట్ ఆన్సర్ ఎంత 25 సెంటీమీటర్ సో ప్లీజ్ వాచ్ పార్ట్ వన్ అండ్ పార్ట్ టూ ఆఫ్ ఎస్హెచ్ఎం వీడియోస్ 100% ఇట్ విల్ బీ హెల్ప్ఫుల్ టు యూ అండ్ ఫర్ మోర్ వీడియోస్ అండ్ వీల్ బీ ఈవెన్ డిస్కసింగ్ ద గ్రాండ్ టెస్ట్ పేపర్స్ ఆల్సో మాక్ టెస్ట్ పేపర్స్ ఆల్సో ఇన్ దీస్ వీడియోస్ ప్లీజ్ షేర్ విత్ యువర్ ఫ్రెండ్స్ అండ్ డూ సబ్స్క్రైబ్ థ్యాంక్ యూ ఫర్ వాచింగ్